వచ్చింది చూడండి. ఇంకా చూడండి ఒకసారి ఎట్లుందో. మన చిత్రా పనులు అమ్ముతున్నారు. దిగినాం, తిన్నామని తీసుకున్నాం చిత్రం. ఒక బ్యాగ్ పోచారం రిజర్వాయర్కి వచ్చినాం మనం. ఇక్కడ ఫుల్ పోచారం రిజర్వాయర్కి వచ్చినా. ఇక్కడ మొత్తం నడుస్తున్నాం. చూసినా ఎట్లుందో రోడ్డు మొత్తం. రోడ్ కూడా లేదు అసలు, ఇది మట్టి రోడ్డు. మేబీ ఇక్కడ వాటర్ ఉన్నాయి చూడండి. అక్కడికి వెళ్దాం మనం ఒకసారి, చూద్దాం పోచా. అర్థం లేదు అంతే. కిరణ్